2 వారాల కంటే ఎక్కువ దగ్గు ఉంటే మాత్రమే మీరు టీబీ అని అనుకుంటున్నారా? కానీ ఇది మాత్రమే కాదు. దీనికన్నా కూడా మనకి డేంజర్ సంకేతాలు ఇంకా ఉన్నాయి. అవేంటో తెలుసుకుందాం. హలో ఎవ్రీవన్. నేను డాక్టర్ జిఎల్ సుష్మితారెడ్డి, కన్సల్టెంట్ ఇంటర్వెన్షనల్ పల్మనాలజిస్ట్, అపోలో హాస్పిటల్స్, నెల్లూరు. చాలామంది దీర్ఘకాలికంగా 2 వారాల కన్నా ఎక్కువ రోజులు దగ్గుంటేనే టీబీ అనుకుంటారు. అలాగే దగ్గినప్పుడు బ్లడ్ పడితే మాత్రమే టీబీ అని అనుకుంటూ ఉంటారు. కానీ ఇవేవీ లేకుండా కూడా టీబీ ఉండవచ్చు. దీన్ని తెలుసుకునేదానికి ప్రధానమైన లక్షణాలు 3. 1. సాయంత్రం అయ్యేసరికి ఒళ్ళు వెచ్చబడ్డము, చెమటలు పట్టడము, లో గ్రేడ్ జ్వరం రావడము దీని ప్రధాన లక్షణము. అలాగే ఆకలి తగ్గిపోవడము, వ్యాయామం చేయకుండా కూడా, డైటింగ్ చేయకుండా కూడా బరువు తగ్గిపోతూ రావడము దీని ప్రధాన లక్షణాలు. ఆకలి తగ్గిపోయి నీరసంగా ఉన్నట్లు కానీ మీరు గమనించినట్లయితే టీబీ ఉందా వీరికి అనేది టెస్ట్ చేయడం అవసరం. ముఖ్యంగా మన ఇంట్లో పెద్దవారు, షుగర్ పేషెంట్స్, కిడ్నీ ప్రాబ్లం ఉన్నవాళ్ళు, దీర్ఘకాలిక ఊపిరితిత్తులు లేదా ఆరోగ్య సమస్యలు ఉన్నవారికి ఈ లక్షణాలు ఉన్నట్టయితే సాధారణ వైరల్ ఫీవర్నో ఇతరత్ర కారణాలను నిర్లక్ష్యం చేయకండి. అలాగే చాలామంది క్రౌడెడ్ ప్లేసెస్లో ఉన్నప్పుడు, ఫర్ ఎగ్జాంపుల్ పిల్లల్ని హాస్టల్కి పంపించినప్పుడు కూడా వెయిట్ బాగా తగ్గిపోతుంటే హోమ్ సిక్ వల్ల, ఫుడ్ తగ్గిపోవడం వల్ల అనుకుంటూ చాలామంది నెగ్లెక్ట్ చేస్తున్నారు. బట్ వాళ్ళకి ఊపిరితిత్తుల్లో ఏమన్నా సమస్య ఉందా అనేది చెక్ చేయడం అవసరం. సో టీబీ వ్యాధి గురించి అవగాహన కలిగి ఉండండి. అవగాహన కలిగి ఉండడమే సగం ఆరోగ్యం. కాబట్టి ఈ ఇన్ఫర్మేషన్ని మీ ఫ్యామిలీ మెంబర్స్కి, ఫ్రెండ్స్కి తెలియజేయండి. థ్యాంక్ యూ.